여름은 언제나 불시에 찾아왔다. 예고도 없이 바람 한 줄기와 함께 문득 마음속으로 밀려들었다. 기차 창문 밖 들판이 초록빛 파도처럼 일렁였다. 햇살은 유리창에 부딪혀 눈부시게 튀었고 멀리 보이는 산등성 위에는 희미한 아지랑이가 피어올랐다. 차창을 스치는 바람 속엔 볕에 대인 풀냄새가 섞여 있었다. 그 냄새만으로도 가슴 한켠이 이상하게 벅차올랐다. 나는 해마다 여름이 오면 외갓집으로 향했다. 그곳은 도시의 소음 대신 매미 소리가 가득한 곳. 그리고 내 마음 속의 세상에서 가장 따뜻한 장소였다. 하지만 그해 여름, 나의 발걸음이 유난히 설렜던 이유는 따로 있었다. 외갓집이 아닌 그곳에 있는 그녀 때문이었다. 기차가 멈추고 작은 시골역 플랫폼에 발을 내딛는 순간 눈앞으로 퍼지는 뜨거운 공기와 함께 한 사람의 모습이 내 시야에 들어왔다. 흰 블라우스 단정히 딴 머리, 햇볕에 살짝 그을린 볼과 그 위로 번진 땀방울 한 줄기. 그녀였다. 왔구나. 그녀는 밝게 웃으며 손을 흔들었다. 늦을 줄 알았어. 기차가 조금 늦었어. 그래도 다행이야. 오늘 강가에 가자. 물이 맑을 거야. 그녀의 말에는 늘 여름 바람 같은 경쾌함이 있었다. 나는 그저 고개를 끄덕였다. 햇살 때문인지 얼굴이 뜨겁게 달아올랐다. 그녀는 웃으며 내 손에서 가방을 낚아챘다. 이거 무겁잖아. 내가 들게. 아니야, 괜찮아. 괜찮긴. 넌 예전보다 키만 컸지. 여전히 부끄럼쟁이네. 그녀의 말에 나는 괜히 웃음이 새어나왔다. 그 웃음은 오래 기다려온 여름의 신호 같았다. 마을 어귀를 지나 강가로 가는 길엔 들꽃이 피어 있었고 길 위엔 나비들이 바쁘게 날았다. 풀잎 위에 맺힌 이슬이 햇빛을 받아 반짝였다. 기억나. 예전에 여기서 미끄러져서 물에 빠졌던 거. 그걸 아직도 기억해. 그럼 넌 울면서도 누나 탓 아니야 하더라. 얼마나 귀여웠는지 몰라. 그녀는 깔깔 웃었다. 그 웃음소리가 여름 바람을 타고 멀리 퍼졌다. 강가에 다다르자 물이 햇살을 머금고 반짝였다. 그녀는 신발을 벗으며 말했다. 너도 들어와 봐. 아직 물이 차가워. 나는 잠시 망설이다가 운동화를 벗고 조심스레 발끝을 담갔다. 순간 발끝에서부터 시원함이 전해졌다. 물속에 비친 햇살이 부서져 눈부셨고 그녀가 발을 차 올릴 때마다 투명한 물방울이 하늘로 튀었다. 그 물방울이 내 볼에 닿았을 때 이상하게도 그 한 방울의 시원함이 가슴 한가운데로 깊이 스며드는 듯했다. 강가 근처의 커다란 버드나무 아래 우리는 나란히 앉았다. 그녀는 손수건으로 머리를 닦으며 말했다. 넌 참 조용해. 예전부터 그랬지. 그냥 할 말이 없었어. 거짓말. 내 얼굴 보면 다 알겠는데. 그녀는 장난스럽게 웃으며 내 머리를 톡 쳤다. 그 순간 나무십 사이로 햇살이 쏟아져 그녀의 머리카락에 닿았다. 빛이 그녀를 감싸는 듯했다. 나는 아무 말도 하지 못했다. 그저
그 순간이 오래오래 멈춰 있길 바랐다. 점심 무렵 우리는 외갓집마다 평상에 앉아 참외를 잘라 먹었다. 그녀는 내 몫의 참외를 작게 썰어 내 손에 쥐어주며 말했다. 자, 여름 맛이야. 참외의 달콤한 향이 퍼졌다. 그녀는 웃으며 물었다. 너 여름 좋아하지? 응, 좋아. 나도. 여름이 오면 내가 오니까. 그녀의 말에 나는 숟가락을 떨어뜨렸다. 그녀는 웃음을 참지 못하고 나를 놀리듯 말했다. 왜 그렇게 놀라? 내가 그렇게 무섭니? 아니, 그냥 기분이 이상해서. 그녀는 한참 동안 내 얼굴을 바라보다가 조용히 말했다. 넌 참 마음이 맑아. 그래서 좋아. 그 말이 내 귀에 오래 남았다. 그날 이후로 나는 그녀가 웃을 때마다 세상이 조금 더 환해지는 것 같았다. 방학의 마지막 날, 기차역 플랫폼에서 그녀는 내 옷소매를 붙잡았다. 내년에도 꼭 와. 알겠지? 나는 고개를 끄덕였다. 그녀의 손이 내 소매를 잡고 있는 동안 기차의 증기 소리가 멀리서 울렸다. 다음 여름에도 같은 강가에서 보자. 그녀의 목소리가 바람에 섞여 사라졌다. 기차가 천천히 움직이기 시작했다. 창문 밖에서 그녀가 손을 흔들었다. 그 모습이 점점 작아지고 흐려졌다. 나는 손을 흔들지도 못한 채 창문에 이마를 기댄 채 그녀를 바라보았다. 그녀가 완전히 보이지 않게 되었을 때 나는 처음으로 알았다. 그리움이라는 건 이렇게 시작되는 거구나. 그날 이후 내 마음속의 여름은 언제나 그녀의 웃음소리와 함께 머물러 있었다. 세월은 참 빠르다. 소년이었던 나는 어느새 도시의 회색빛 속을 살아가는 어른이 되어 있었다. 하루에도 수십 번 엘리베이터의 닫힌 버튼을 누르고 붉은 신호등 앞에 멈춰서며 서류 뭉치를 손에 든 채 시간에 쫓기듯 살아갔다. 그 바쁜 삶 속에서 계절의 냄새를 맡는 일은 드물었다. 하지만 어느 날 한 통의 전화를 받고 나서 내 마음속 깊은 곳에서 오래 잠들어 있던 어떤 여름이 천천히 깨어났다. 사촌 결혼식인데 시간 괜찮지? 어디서 하는데? 외갓집 마을 있잖아. 거기서 한대. 순간 숨이 멈췄다. 그 마을, 그 여름, 그리고 그녀. 나는 아무렇지 않은 척 대답했다. 그래, 갈게. 하지만 수화기를 내려놓은 뒤 내 손끝이 떨리고 있었다. 이유를 설명할 수는 없었다. 그저 오래전 멈춰 있던 무언가가 다시 움직이기 시작한 느낌이었다. 결혼식 날, 하늘은 유난히 맑았다. 여름 초입의 햇살은 따갑지 않고 살짝 눅진한 바람이 마을 회관 앞을 스쳤다. 하얀 천으로 덮인 천막 아래 사람들은 웃고 떠들었다. 어른들의 인사, 아이들의 웃음, 그리고 식장 한쪽에서 울려 퍼지는 축하. 그 모든 소리들이 섞여 들릴 때쯤 나는 그 속에서 한 사람의 뒷모습을 보았다. 흰 치마 저고리, 단정한 어깨, 고개를 살짝 숙인 제 손님들을 맞이하는 모습. 그 순간 시간이 멈춘 듯 했다. 내 입술이 무의식적으로 그 이름을 불렀다. 누나, 그녀가 천천히 돌아섰다. 그리고 웃었다. 오랜만이야.
그 웃음 하나에 나는 한순간에 15살로 돌아간 기분이었다. 시기 시작되었지만 나는 내내 집중할 수 없었다. 사람들의 축하 인사, 신랑 신부의 인사말. 그 모든 것이 희미하게 들렸다. 눈길은 자꾸 그녀에게로 갔다. 그녀는 여전히 조용히 미소 짓고 있었다. 시간이 흘러도 그 미소만큼은 변하지 않았다. 식이 끝나고 사람들이 식당으로 옮겨갈 때 그녀가 먼저 말을 걸었다. 많이 컸다. 누나도 그대로네. 그럴 리가. 세월은 다 지나갔지. 그녀는 웃으며 머리를 넘겼다. 햇빛이 그녀의 머리카락 사이로 스며들었다. 우리는 식당 구석에 마주 앉았다. 식탁 위에는 미역국과 수육, 전, 그리고 식어버린 냉면이 놓여 있었다. 하지만 우리는 거의 먹지 않았다. 대신 서로의 얼굴을 조심스럽게 바라보았다. 도시에선 잘 지내지. 응, 그럭저럭 일만 하고 살지 뭐. 그래 보여. 눈빛이 좀 피곤하다. 하하, 그런가? 그녀는 조용히 내 눈을 바라보다가 말했다. 넌 예전에도 그랬어. 뭔가 말하고 싶어 하면서도 끝내 말하지 않던 눈빛. 나는 아무 말도 하지 못했다. 그녀의 말은 내 마음 한가운데를 정확히 짚었다. 그녀는 숟가락을 내려놓으며 미소 지었다. 하지만 그게 내 매력이었지. 늘 조용하고 늘 따뜻하고. 그 순간 내 가슴 어딘가에서 오래된 그리움이 천천히 피어올랐다. 식이 끝나고 사람들이 하나둘 자리를 떠났다. 햇살은 저물고 마을 길엔 긴 그림자가 드리워졌다. 나는 자연스레 그녀와 함께 길을 걸었다. 말없이 걷는 시간조차도 이상하리만큼 편안했다. 길가에는 이름 모를 들꽃이 피어 있었고 멀리서 매미가 울었다. 이 길 기억나지? 그녀가 말했다. 강가로 가던 길. 그때 내가 참외를 들고 뛰어오던 거. 아직도 생각난다. 그녀는 웃으며 눈을 가늘게 떴다. 그땐 참 여름이 길었던 것 같아. 지금은 너무 빨리 지나가. 그래서 그런가 봐. 사람들은 나이를 먹을수록 여름을 그리워하잖아. 그녀의 말에 나는 잠시 걸음을 멈추었다. 그리움이라는 말이 그녀의 목소리와 함께 가슴에 닿았다. 넌 여전히 그 여름에 머물러 있는 것 같아. 그녀가 조용히 말했다. 그게 무슨 뜻이야? 모르겠어. 그냥 내 눈빛이 그래. 그녀의 눈빛은 부드럽지만 어딘가 슬펐다. 나는 묻지 못했다. 그저 고개를 숙인 채 바람에 흔들리는 나무십 소리를 들었다. 저녁 햇살이 우리 사이로 길게 내려앉았다. 그 빛 속에 서서 그녀의 얼굴이 따뜻하게 물들었다. 다음 여름에 혹시 다시 올 생각 있어? 그녀의 목소리가 바람에 흩날렸다. 그때 나 여기 있을 거야. 나는 대답하지 못했다. 목구멍까지 차오른 말들이 끝내 소리로 나오지 않았다. 그녀는 천천히 걸음을 옮겼다. 그 뒷모습을 바라보며 나는 알았다. 내 마음은 아직도 그 여름의 소년으로 남아 있었다. 여름은 다시 왔다. 그리고 나는 다시 그 마을로 향하고 있었다. 굳이 거길 왜? 그냥 오랜만에 가보고 싶었어. 그렇게 대답했지만 내 마음의 이유는
단 하나였다. 그녀가 있을 것 같았다. 아니, 기다리고 있을지도 모른다는 생각이 나를 이끌었다. 기차가 천천히 멈췄다. 문이 열리고 익숙한 여름 공기가 얼굴을 스쳤다. 풀 냄새, 흙 냄새, 그리고 멀리서 들려오는 매미 소리. 모든 것이 변함없었다. 마치 시간만 멈춘 듯 그 여름의 공기가 그대로 남아 있었다. 그때 플랫폼 건너편에서 한 사람이 손을 흔들었다. 그녀였다. 흰 셔츠에 청바지, 단정히 묶은 머리, 햇살에 눈을 찡그리며 웃는 모습은 어릴 적 그 여름과 다르지 않았다. 왔구나. 그녀의 목소리는 여전히 부드러웠다. 혹시 기다린 거야? 응, 내가 올 거라고 생각했어. 그녀의 한마디에 지난 세월의 공백이 순식간에 사라지는 기분이었다. 가슴이 두근거렸다. 우리는 마을 어귀를 걸었다. 길가에는 여전히 들꽃이 피어 있었고 개울물 소리와 매미 울음이 겹쳐 들려왔다. 그 모든 소리가 우리 둘만을 위한 배경음처럼 느껴졌다. 그녀가 말했다. 올 줄 알았어. 넌 늘 약속을 지키는 사람이니까. 약속, 그 여름에 했잖아. 다음에도 강가에서 보자고. 나는 잠시 걸음을 멈췄다. 그 말이 내 가슴을 세게 두드렸다. 그녀도 그날을 기억하고 있었다. 강둑길을 따라 걷다 보니 버드나무 아래에 익숙한 풍경이 펼쳐졌다. 흘러가는 강물, 그 위로 반사되는 햇살, 바람에 흔들리는 풀잎들. 그녀가 먼저 말을 꺼냈다. 기억나? 여름마다 여기서 놀았던 거. 참외도 먹고 물에 빠지고 그랬지. 그래. 넌 늘 내 뒤를 따라다녔어. 그녀의 말투엔 장난기가 섞여 있었지만 그 눈빛엔 묘한 따뜻함이 스며 있었다. 나는 웃으며 대답했다. 그땐 그냥 누나가 좋았거든. 그녀는 순간 멈춰 섰어. 내 얼굴을 바라보았다. 바람이 잠시 멎은 듯 했다. 우리는 나란히 앉아 해가 지는 강가를 바라보았다. 햇살이 물 위에 길게 드리워졌고 붉은 노을이 천천히 하늘을 물들였다. 나는 조용히 숨을 내쉬었다. 말해야 했다. 이제는 더 미룰 수 없었다. 사실은 예전부터 말하고 싶었던 게 있어. 그녀가 고개를 돌려 내 얼굴을 바라보았다. 뭔데? 순간 가슴이 쿵 하고 뛰었다. 마치 그때 그 기차역에서 작은 손을 놓치지 않으려 했던 그날처럼 나는 천천히 말을 이었다. 그 여름부터 지금까지 난 줄곧 널 좋아했어. 말이 끝나자 시간이 멈춘 듯 했다. 바람 소리도 매미 울음도 모든 것이 잠잠해졌다. 그녀는 한동안 대답하지 않았다. 고개를 숙인 채 강물 위로 떨어지는 햇빛을 바라보고 있었다. 그리고 이내 조용히 미소 지으며 말했다. 나도. 뭐라고? 나도 그랬어. 그녀는 눈을 들어 나를 바라보았다. 그땐 말할 수 없었지만 항상 내가 떠난 뒤에도 나는 그 여름에 머물러 있었어. 그녀의 목소리가 떨렸지만 그 떨림 속엔 오랜 진심이 있었다. 어렸잖아, 사촌이니까. 그 말이 무겁게 느껴졌어. 그래서 그냥 기다렸어. 내가 언젠가 말해주길. 나는 아무 말도 하지 못했다. 그저 손을 뻗어
그녀의 손을 살며시 잡았다. 그녀의 손끝이 미세하게 떨렸다. 하지만 곧 그 손이 내 손을 꼭 맞잡았다. 그 따뜻한 온기가 손끝에서 가슴으로, 가슴에서 전신으로 번져갔다. 그때 멀리서 폭죽 소리가 울렸다. 여름 축제였다. 하늘 위로 붉고 푸른 불꽃이 터지고 그 불빛이 강물 위에 비쳤다. 그녀는 하늘을 올려다보며 속삭였다. 저거 예쁘다, 응. 근데 지금은 그보다 내가 더 예뻐. 그녀는 살짝 웃었다. 넌 아직도 그런 말 서툴지. 응. 하지만 지금은 말하고 싶었어. 그녀는 잠시 나를 바라보다가 천천히 다가와 눈을 감았다. 그리고 불꽃이 터지는 소리 사이로 아주 짧고 조용한 입맞춤이 이어졌다. 매미가 울고 강물은 여전히 흐르고 하늘은 붉게 물들었다. 그 순간 세상이 멈춘 것처럼 느껴졌다. 마치 그 여름의 시간 속에서 우리가 다시 만나기로 되어 있었던 것처럼. 밤이 깊어졌다. 별빛이 강 위로 흩어졌다. 그녀는 내 어깨에 기대어 조용히 말했다. 이제 됐다. 이제야 내 여름이 끝났어. 나는 고개를 저었다. 아니, 이제 시작이야. 그녀는 놀란 듯 나를 보더니 살짝 웃었다. 그리고 그 미소 속에서 나는 확신했다. 이제 우리의 여름은 기다림이 아니라 함께 걷는 계절이 되었다는 걸. 그 여름 이후 우리의 관계는 더 이상 숨겨진 감정이 아니었다. 하지만 그렇다고 세상에 드러낼 수도 없는 묘하게 빛나면서도 조심스러운 사랑이었다. 편지로 이어진 계절. 도시로 돌아온 나는 매일 밤 책상 위 스탠드를 켜놓고 그녀에게 편지를 썼다. 오늘은 새벽부터 비가 내렸어요. 출근길에 젖은 아스팔트 냄새가 나더군요. 그 향기를 맡는 순간 당신이 생각났어요. 그녀에게서 오는 답장은 늘 같은 향기였다. 보리 냄새가 나는 봉투, 잔잔한 글씨체, 그리고 마지막 줄에 늘 쓰여 있던 말. 여름이 오면 다시 그 강가에서. 편지는 때로는 일주일에 한 번, 어쩔 땐 한 달이 지나야 도착했다. 하지만 기다림이 괴롭지는 않았다. 그 기다림 속에 그녀가 살아 있었다. 그리고 나 역시 그 안에서 숨을 쉬고 있었다. 몇 달 뒤 나는 휴가를 내고 마을로 내려갔다. 그녀는 마을 버스 정류장에서 나를 기다리고 있었다. 왔구나. 응. 편지보다 훨씬 빨리 왔지. 그래서 더 반갑다. 우리는 아무 말 없이 걸었다. 그저 바람 소리와 흙길 밟는 소리만이 우리 사이를 메웠다. 강가로 향하는 길엔 가을의 색이 물들고 있었다. 들판은 황금빛으로 변했고 바람에는 벼 냄새가 섞여 있었다. 그녀는 갑자기 걸음을 멈추더니 풀잎 하나를 꺾어 내 손에 쥐어주었다. 이거 말랐어. 부서질지라도 버리지 마. 왜? 이게 오늘의 우리니까. 그녀의 눈빛은 맑았다. 나는 그 풀잎을 가슴 주머니에 넣었다. 그날 밤 우리는 강가에 앉아 오래 이야기했다. 삶, 가족, 일, 그리고 우리. 사람들이 뭐라 해도 괜찮을까? 우리 마음이 흔들리지 않으면
괜찮지 않을까? 그녀의 말은 단순했지만 그 안엔 세월을 견딜 단단한 힘이 있었다. 시간이 흘렀다. 편지의 횟수는 조금씩 줄었고 전화는 늘 짧았다. 서로의 생활이 바빴고 가끔은 단 한 줄의 안부로도 충분했다. 하지만 마음의 거리는 줄지 않았다. 오히려 더 단단해졌다. 어느 겨울 저녁, 나는 눈 내리는 도시의 골목에서 그녀의 전화를 받았다. 거기 눈 와. 응, 하얗게. 여긴 아직 비야. 이상하지. 같은 하늘 아래 있는데 다른 계절을 살고 있네. 그녀의 말이 마음에 오래 남았다. 다른 계절, 다른 곳, 다른 살. 그럼에도 불구하고 우리는 여전히 하나의 여름을 나누고 있었다. 봄이 찾아왔을 때 나는 용기를 내어 그녀에게 말했다. 우리 이제는 같이 살자. 그녀는 잠시 말이 없었다. 창밖으로 봄비가 내리고 있었다. 그녀는 빗소리를 들으며 조용히 말했다. 그건 어려울 거야. 왜? 세상이 우릴 허락하지 않을지도 모르니까. 그녀의 말은 담담했지만 그 안에 수많은 고민이 담겨 있었다. 사람들이 뭐라 하든 나는 괜찮아. 너는 괜찮을지 몰라도 나는 내가 상처받는 게 싫어. 그 말에 나는 아무 말도 하지 못했다. 봄비가 유리창을 타고 흘러내렸다. 그 빗방울 하나하나가 우리 사이의 현실처럼 느껴졌다. 그렇게 계절은 돌고 돌아 다시 여름이 왔다. 나는 그 해에도 마을로 향했다. 이번에는 아무런 이유나 핑계도 필요 없었다. 그냥 보고 싶었다. 역에 내리자. 버드나무 아래 그녀가 서 있었다. 손에는 작은 노란 우산이 들려 있었다. 이번엔 내가 먼저 왔네. 기다리다 보니 내가 오지 않을까 했어. 그녀는 웃었다. 그 웃음은 예전보다 조금 느렸고 조금 더 깊었다. 우리는 다시 강가를 걸었다. 매미 소리가 울리고 물결이 발밑에서 반짝였다. 우리 참 멀리 왔네. 그래도 돌아오면 항상 같은 자리야. 그러니까 여름이 좋은 거야. 그녀는 발끝으로 돌멩이를 톡 찼다. 그 돌멩이가 물 위로 튀며 파문을 만들었다. 그 파문은 점점 커져서 마치 우리의 세월처럼 서로에게 닿았다. 그 여름 이후 우리는 더 이상 숨겨야 할 관계로 살지 않았다. 그냥 두 사람이 함께한 인생이었다. 서로의 하루를 나누고 가끔 싸우고 그러다 다시 웃는. 시간이 흘러도 그녀가 내 곁에 있다는 사실 하나만으로 나는 충분했다. 그녀가 내게 말했다. 너와 있으면 내가 여전히 그 여름의 소녀 같아. 나는 대답했다. 그리고 나는 너 앞에서 여전히 그 여름의 소년이지. 그날 강가의 바람이 우리 둘 사이를 부드럽게 스쳤다. 그 바람 속에는 그동안의 편지들, 눈물, 웃음, 모든 계절이 함께 실려 있었다. 세월은 조용히 흘렀다. 우리는 어느새 인생의 긴 강을 건너 노년의 문턱에 서 있었다. 머리는 희끗희끗해졌고 걸음은 예전만큼 빠르지 않았다. 하지만 서로를 향한 시선만큼은 변하지 않았다. 여전히 함께 아침이면 그녀가 나보다 먼저 일어나 작은 마당에 물을 주었다. 장독대 위로 떨어지는
물방울이 반짝였고 그녀의 손등에 맺힌 물빛이 햇살에 빛났다. 나는 현관 앞 평상에 앉아 그 모습을 바라보곤 했다. 10년이 지나도 20해가 흘러도 그녀의 뒷모습은 언제나 여름 같았다. 오늘도 강가에 갈까? 내 말에 그녀는 미소 지었다. 응, 가자. 거긴 언제나 우리 둘만의 여름이니까. 강가로 향하는 길. 우리는 천천히 걸었다. 이제는 손을 꼭 잡지 않아도 서로의 걸음이 자연스레 맞춰졌다. 길가에는 여전히 들꽃이 피어 있었고 그 사이로 작은 나비들이 날았다. 풀잎 위에 이슬이 햇살에 반짝였다. 이 길도 참 오래됐다. 우리가 이 길을 몇 번이나 걸었을까? 세어봤자 의미 없이 매번 처음처럼 느껴지니까. 그녀는 웃으며 고개를 돌렸다. 햇살이 주름진 볼 위로 내려앉았다. 그 미소는 세월조차 닳게 하지 못한 단단한 빛이었다. 강가에 도착했을 때 물소리는 여전히 부드럽고 맑았다. 매미는 예전보다 조금 느린 울음으로 노래했고 바람은 한결 조용해졌지만 그 바람 속엔 여전히 여름의 향기가 있었다. 그녀가 말했다. 이 강물 참 신기하지 않아? 흐르면서도 늘 같은 자리에 있어. 그래서 우리 같아. 우리. 흐르면서도 변하지 않는 것. 그녀는 내 손을 잡았다. 주름진 손이었지만 그 온기는 여전히 따뜻했다. 알아? 내 손을 잡으면 난 아직도 소녀 같아. 나는 미소 지으며 대답했다. 그리고 나는 그 여름의 소년으로 돌아가. 그녀는 눈을 감고 바람을 맞았다. 그 순간 세월이 잠시 멈춘 듯 했다. 집으로 돌아오는 길. 하늘은 노을빛으로 물들고 있었다. 붉은 하늘 아래 아이들의 웃음소리가 멀리서 들려왔다. 그녀가 내 팔에 손을 얹었다. 우리 참 오래 걸어왔지. 응, 그래도 덕분에 여기까지 왔어. 시간이 이렇게 빨리 지나갈 줄 몰랐어. 시간은 빨랐지만 너와 함께라서 아깝지 않았어. 그녀는 조용히 웃었다. 그리고 잠시 뒤 하늘을 올려다보며 말했다. 오늘따라 여름 냄새가 진하다. 그래, 매년 같지만 이상하게 매번 처음처럼 느껴져. 우리는 천천히 걸음을 옮겼다. 바람이 불고 나무잎이 흔들렸다. 그 모든 소리가 인생의 배경음처럼 느껴졌다. 그날 저녁 우리는 강가로 다시 나갔다. 노을이 붉게 물든 하늘 아래 물결이 잔잔히 빛났다. 그녀가 내 어깨에 기대어 속삭였다. 우리 처음 만난 날도 이런 노을이었지? 응. 기차역에서 너는 흰 블라우스를 입고 있었어. 그걸 아직도 기억하네. 어떻게 잊겠어. 그날이 내 인생의 시작이었는데. 그녀는 눈을 감았다. 한참을 그렇게 기대 있다가 천천히 입을 열었다. 있잖아, 만약 우리가 처음부터 다시 살 수 있다면 난 또다시 너를 사랑할 거야. 그 말에 나는 잠시 말을 잃었다. 그리고 아주 천천히 말했다. 나도 다시 태어나도 나는 또 그 여름의 기차를 탔어. 너에게 갈 거야. 그녀의 손이 내 손을 살며시 감쌌다. 노을이 강 위로 내려앉았다. 물결이 반짝였다. 그 순간
시간은 다시 그 여름으로 돌아간 듯했다. 밤이 되자 매미 울음이 잦아들었다. 하늘엔 별이 하나둘 떠올랐다. 그녀는 별빛을 바라보며 말했다. 우리의 여름은 아직 끝나지 않은 것 같아. 아니, 여름은 끝나도 우리가 여름이니까. 그녀는 고개를 돌려 나를 바라보았다. 그리고 미소 지었다. 그 미소는 내 평생이 지켜온 단 하나의 계절이었다. 나는 속으로 생각했다. 이제 어떤 계절이 와도 괜찮다. 우리의 여름은 시간이 아닌 마음으로 존재하니까. 멀리서 들려오는 아이들의 웃음소리가 강물 위로 번졌다. 그 소리는 마치 다시 시작되는 여름의 노래처럼 들렸다. 소년과 소녀는 오랜 세월을 건너 다시 만났다. 그들의 사랑은 시간보다 길었고 계절보다 깊었다. 그리고 지금도 여름의 바람 속 어딘가에서 여전히 서로의 이름을 부르고 있다.